ไปกับมาอยู่อากาศนะ เดี๋ยวลมเดี๋ยวฮ้อนพี่น้อง เดี๋ยวลมเดี๋ยวฮ้อนเลย คลิปนี้จะพาไปเบิ่งกาผักกาดเขียวปีพี่น้อง กาดฮ้อน กาดฮ้อน พาไปเบิ่งว่ามันอีกส่ำใดมันจั่งสิพอได้กาได้บ่งลงแปลงเด้อพี่น้อง แต่ว่ามันก็เกิดมาให้พี่น้อง เกิดมาแล้วพี่น้อง เกิดแล้ว แต่ว่าบ่ทันได้ถึงเวลาที่จะบ่ง แต่ว่ามันบ่งขึ้นมาสู่เนินกาดเขียวปี ซื้อซองมา หว่านที่ไหล จุ่มลูกน้อง หว่านที่ไหลมา คลิปนี้ก็ลมเย็นดี วอยๆ อยู่พี่น้อง อยู่ทุ่งนาก็พี่น้อง รับลม รับบรรยากาศลมพี่น้อง อากาศเย็นๆ แต่ว่ายามคืนมันเย็นพี่น้อง ช่วงนี้มันลม สายมาในลม เดี๋ยวก็ฮ้อน เดี๋ยวก็ลม เดี๋ยวก็ฮ้อน เดี๋ยวก็ลม เดี๋ยวอากาศ เดี๋ยวก็อุ่น เดี๋ยวก็ลม สับไปสับมาพี่น้อง ไปเบิ่งผักกาดเขียวปีพี่น้อง ว่ามันสิส่ำใดแหละ เบิ่งนำกันพี่น้อง นี่พี่น้อง มื้อนี้พามาเบิ่งผักกาดเด้อพี่น้อง มื้อนี้ผักกาดเขียวปีพี่น้อง กำลังสิได้บ่งพี่น้อง บ่กำลังละอีกดนอยู่พี่น้อง อีก 2 อาทิตย์พุ้นแล้วพี่น้อง เกิดขึ้นมาแล้ว ผักกาดเขียวปี ผักกาดห่อเขาเฮ็ดเบ็ด ผักกาดดองนะพี่น้อง หัวใหญ่ๆ นะ กาดหืนนะ กาดซุมผักก็ได้ ไปดองก็ได้พี่น้อง พุ้นแหละ อีก 2 อาทิตย์พุ้นแหละพี่น้อง จั่งสิได้บ่ง แปลงยาวพุ้นดอก สุดพุ้นพี่น้อง เด้อ โอ้ พุ้นพี่น้อง ก่ายหมากจกไปอีกเด้อพี่น้อง ก่ายหมากจกไปอีก ฝั่งทางนี้ก็เป็นหมากพริกพี่น้อง พริกยาวไป ปลูกยาวไปพุ้นสุดเลย ปลูกข้างกันเนี่ย สุดแปลงเลย ลงปลูกเมื่อวานเนี่ยพี่น้อง กาไว้แต่ดนแล้ว กาใส่ถาดไว้แล้วมาลงหลุม ขุดเป็นหลุม ขุดเป็นหลุมเลย บ่ได้ใส่หยังพี่น้อง บ่ได้ใส่ฝุ่นใส่ปุ๋ยใส่หยัง บ่ได้ใส่หยัง อยากให้มันติดคักๆ ซะก่อนจั่งสิใส่พี่น้อง จั่งสิเอาแบบโหยเทื่อเดียวเลย ใส่เลยพี่น้อง ให้มันติดจักอาทิตย์หนึ่งก่อนพี่น้อง ให้มันฟื้น ให้มันแข็งแรงพี่น้อง จั่งสิใส่ฝุ่นใส่ปุ๋ย คลิปนี้ก็พามาเบิ่งนี่แหละ ผักกาดที่เขาเอาไปดอง สิปลูกหัวใหญ่คือเขาบ่พี่น้อง ถ้าเบิ่งเด้อพี่น้องเด้อ ถ้าลุ้นนำกัน มันสิเป็นหัวผักกาดแบบว่าเขาไปดองอยู่บ่ อีกเป็นเดือนแล้วพี่น้อง เพื่อจะได้หัวใหญ่ส่ำนั้นเขา หรือว่าหนอนสิกินก่อน หรือว่าจั่งใด ถ้าเบิ่ง มันสิผลผลิตเฮาสิโอเคบ่หั้นนะพี่น้อง เดี๋ยวนี้ก็ถ้ารอ ถ้าบ่งซะก่อนพี่น้อง รอให้มันใหญ่จักหน่อยอีก 2 อาทิตย์ก่อนพี่น้อง สิเอาไปบ่ง แปลงก็ขุดเรียบร้อยแล้วพี่น้อง เหลือสิลงฝุ่นลงปุ๋ยใส่ ลงฝุ่นลงปุ๋ยใส่แล้วก็เอาเฟืองมาปกแล้วก็หดน้ำแล้วก็บ่งเลยพี่น้อง ยาวเลยพี่น้อง สองแถว สองแถวยาวเลย บ่งสอง สอง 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 แปลงบ่ใหญ่พี่น้อง สอง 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 ยาวไปเลย คู คู เรียงคู เรียงคูไปเลยพี่น้อง ถ้ามันได้พอบ่ง เพราะว่าพื้นที่เฮาสิปลูกเทิงบ่ได้ มันเต็มหมดแล้ว ต้องลงมาปลูกข้างหน้าพี่น้อง ปลูกหลายอย่างอยู่ข้างหน้าพี่น้อง จักอึดแนวสิปลูกพี่น้อง แต่ว่าเฮาสิมีแฮงขุดดินส่ำใดพี่น้อง พื้นที่เฮาหลายพี่น้อง เฮาปลูกพืชผสมผสาน เฮาอยากกินหมูก็ปลูกหมู อยากแคนตาลูปเฮาก็ปลูกแคนตาลูปพี่น้อง ง่ายๆ พี่น้อง เอาแบบสวนผสมผสานพี่น้อง เอาแบบว่าให้มันมีทุกอย่างพี่น้อง ให้มันได้เก็บกินทุกอย่างแม่ ภายในครัวเรือนพี่น้อง เฮ็ดหยังก็ให้มันได้กินพี่น้อง ถ้าเหลือก็ยังขาย ถ้าบ่เหลือก็ได้กินพี่น้อง ก็พอกินพอหยัง ถ้ามันเหลือก็ขาย อันใดพอขายก็ขายไป นี่นะ บักถั่วกำลังงามพี่น้อง ถั่วก็กินบ่ทันแล้วพี่น้อง เกิดก็บ่ทันได้ขายพี่น้อง ก็ปะไว้ให้มันจังซี่ก่อนพี่น้อง ปันพี่ปันน้องกินก่อนพี่น้อง เหลือก็จังสิขายให้มันตึงเต็มที่เต็มหยังก่อนพี่น้อง อันแก่ก็มีนะ งามพี่น้อง บักถั่วนะ อันขี้ร้ายก็มี อันงามก็มี บักถั่วเฮา พืชผักสวนครัวสวนผสมหลายอย่าง อยากกินหยังก็ได้กินพี่น้อง ข้าวโพดเฮาก็ได้กิน ข้าวโพดบ่ได้ขายพี่น้อง เผากิน เผากินคู่มื้อพี่น้อง ข้าวโพด เอามากินทีละหน่วยทีละหน่วยไป เอาเมือกินแน่ก็รอบหนึ่งแล้ว รอบสองมัน มาปลูก ถ้าจะขายก็ได้หลายร้อยอยู่พี่น้อง หมากสาลี คัดแต่หน่วยดีๆไป หน่วยแมงกินเอง หน่วยดีขายให้ซุมเขาซื้อ คลิปนี้ก็บ่มีหยังหลายพี่น้อง พาพี่น้องมาชมแปลง บรรยากาศยามมื้อแลงพี่น้อง มีเสียงรถ เสียงเขาอัดฟาง เสียงหยังวะ มีงัว มีควาย ก็ถ่ายให้เบิ่งแต่แปลงผักนี่แหละพี่น้อง คลิปนี้ก็พาชมส่ำนี้ก่อนพี่น้อง คลิปหน้าก็สิเป็นคลิปแบบปลูกแบบหยังแบบให้เห็นผลเลยพี่น้อง คลิปนี้ก็กล้า หว่านกล้าอันผักกาดเขียวเนาะ เกิดแล้ว ก็ถ้าเบิ่งพุ้นแหละ ตอนมันสิเป็นหัวหาบ่หั่นน่ะ มันห่อเป็นหัวหาบ่ หัวใหญ่บ่หั่นน่ะ คลิปนี้ก็ขอบคุณหลายๆครับ ไว้เจอกันคลิปหน้านะครับ